영웅이 한번 가자. 저걸로는 택도 없지 않을까요? 영웅이 한번 가자. 이거 좀 과학이잖아. 감을 좀 잡고 머릿속에서 중력과 원심력을 기억해. 중력과 원심력. 당겨야 되나? 저- 밀면 안 되고. 영웅아, 중력과 원심력. 잠깐만. 자, 왼손. 너의 전완근을 쓰지 마. 아, 좋아. 그렇지. 그렇지, 좋아. 좋다. 좋아. 야, 좋아. 지금 그대로 파고들면 돼. 좋아. 오, 야, 이거 너 후처리가 기가 막힌다. 오. 아, 좋았어. 자, 이거 하나만 더 하자, 오, 된다. 그렇지, 좋아. 유효타 들어갔어. 굵직하게 좀 밑으로 자르고 이거를 됐어.